에버토피아 에버토피아 만나서 간다 다들 에버토피아의 가을을 즐기러 온 거 맞지? 좋아 그럼 파티를 시작해볼까? 허허 가을은 배부른 계절 허허 가을은 우리의 계절 허허 가을은 배부른 계절 가을은 우리의 계절 하나 둘 가을 타자 하나 둘 하나 둘 하나 둘 흐르고 하나 둘 하나 둘 쑥쑥 자랑 커다란 여행 여기로 쏙 잡히러 쏙 쏙 쏙 친구들 오늘 생스리빙 카티에 와줘서 정말정말 고마워 생스리빙은 우리가 1년 중에 제일 좋아하는 바른바티거든 반가워 친구네 반가워 친구네 우리가 1년 동안 뭘 키웠는지 한번 볼래? 다같이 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 세상을 넘쳐나는 생명의 기운 모두모두 무럭무럭 자라 나라 이게 무슨 소리야? 얘들아 괜찮아? 다람쥐야 옥수수야 왜 그러는 거야? 슬퍼키라 우리만 빼고 파티를 하려고? 그렇게는 안 되지 에버토피아 가득한 꽃과 열매 왠지 술술이라 이 세상에서 장난이 제일 좋아 가장 슬퍼키리라 포키포키 포키포키 스포키 대구 대구 전부 다 풀려버리자 포키포키 스포키 간질간질 전부 다 택할 거야 동그란 감은 나에게 맡겨 도리도리도 도리뽕 빼뚜기 옥수수는 나에게 맡겨 코스모스 버섯 년 정도 에버토피아 우리 놀이파 에버토피아 우리 놀이파 포키포키 포키포키 스포키 대구 대구 전부 다 풀려버리자 포키포키 스포키 간질간질 전부 다 택할 거필 거야 포키포키 스포키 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 스포키들아 제발 좀 멈춰 이대로는 안 되겠어 어떻게 해야 스포키들을 쫓아낼 수 있지 나라 도와줘 분리팟 분리팟이 있었어 분리팟? 응 분리팟은 플레트로어님의 마법으로 만들어진 전설의 물뿌리개야 행복 에너지 블리스가 가득 차면 에버토피아의 행복의 마법을 가져다 준다고 플레트로어! 도와줘요! 분리팟? 누가 분리팟을 찾는 거야? 스포키들이 우리의 농작물을 망치고 있어요 꽃들이 쓰러지고 열매들이 생을 잃어가고 있어요 분리팟이 필요해요 오! 분리팟이라니 정말 오랜만에 들어오는 이름이네 옛날 옛날 아줌마님 날부터 행복 에너지 블리스 모아 전설처럼 내려오는 마법의 물건 행복 에너지 블리스 모아 세상에 뿌려주는 블리팟 옛날 옛날 아줌마 옛날부터 엔오버 트리스던 마법의 물건 행복 에너지 블리스 모아 영양분 뿌려주는 블리팟 평범한 물 뿌리게 아니야 에버토피아에서만 쓸 수 있지 하지만 하지만 혼자서는 쓸 수 없어 어마어마한 행복 에너지 필요해 옛날 옛날 아줌마 옛날부터 선설처럼 내려오는 마법의 물건 행복 에너지 블리스 모아 행복 에너지 블리스 모아 행복 에너지 블리스 모아 함께 슬픈 길을 쫓아내자 자! 잠에서 깨어날 시간이야 블리팟! 라라에게 가라! 오! 블리팟이다! 고마워요 플랜트로어! 블리팟을 이용해서 꼭 땡스 개빙 파트를 무사히 마칠게요! 자 블리팟! 우리를 도와줘! 어? 블리팟이 왜 이러지? 다시 한 번 더! 어? 어떡하지? 블리팟의 행복 에너지가 가득 차여 스포기들로부터 농작물을 지켜낼 수 있는데 어떻게 해야 블리팟을 채우지? 그래! 친구들! 친구들의 도움이 필요해! 블리팟의 행복 에너지를 채워야 되거든! 다들 라라를 도와줄 수 있을까? 네! 정말 고마워! 자! 다들 날 따라해봐! 행복한 기억 떠올리며 박수를 봐! 그리고 블리스! 반짝반짝 블리스! 반짝반짝 블리스! 반짝반짝 블리스! 반짝반짝 블리스! 반짝반짝 블리스! 그래 맞다! 블리팟이 빛나고 있다! 반짝반짝 블리스! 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 저기, 스포키들 좀 봐! 뭐야? 무비 왜 말을 안 듣지? 파리 굳어버렸어! 다리도 굳어버렸어! 뭐가 어떻게 된 거야? 스포키들! 너희가 장난을 좋아하는 건 알지만 꼬꼬의 열매를 다치게 한 건 정말 큰 잘못이야! 너희는 이제 허수아비가 되어서 1년 내내 이곳을 지키게 될 거야! 허수아비? 우리가 잘 버텼어! 허수아비는 싫어! 다시는 이런 장난 안 할게! 정말 미안해! 정말이지? 다신 꽃과 열매를 다치게 하지 않겠다고 약속하는 거지? 응! 약속! 그럼 허수아비가 되는 대신 우리랑 같이 파티 준비를 도와줄래? 좋아! 유정들아! 너희도 괜찮지? 응! 좋아! 다들 정말 고마워! 자! 그럼 이제 우리가 해야 할 일은 딱 하나지? 파티를 시작하자! 예! 너무 좋아! 가을은 배부른 계절 가을은 우리의 계절 가을은 배부른 계절 가을은 우리의 계절 세상에 넘쳐나는 생명의 기운 모두 모두 무럭무럭 자라나라 새로운 생명을 태어나게 하고 세상을 자랑하게 하는 빌리스 눈도 입도 마음도 즐거운 오늘 가을 축제에 당신을 초대해 넥스키빙 해의 부른 축제 넥스키빙 우리의 축제 행복을 너무 가득한 행복을 피어 넥스키빙 해의 부른 축제 넥스키빙 우리의 축제 행복을 너무 가득한 넥스키빙 다 함께 즐겨요 넥스키빙 우리의 축제 행복을ament scheme 너와 respect 우리의 축제 넥스키빙 Say 다음 영상에서 만나요.